세탁기 층간소음, 더 이상 참지 마세요. 핫버튼 세탁기 받침대 하나면 고민 해결. 세탁기 진동 때문에 불안하고 층간소음 걱정에 마음 졸이셨나요? 핫버튼 세탁기 받침대가 이 모든 고민을 싹 해결해 드릴게요. 튼튼한 스테인리스 재질로 최대 500kg 하중까지 거뜬히 높이 조절은 기본, 수평까지 완벽하게 맞출 수 있으니 어떤 세탁기든 오케이. 층간소음 걱정 없고 습기와 곰팡이까지 방지해주니 세탁실이 늘 쾌적하겠죠? 냉장고 및 습기 때문에 고민이셨던 분도 이제 핫버튼 받침대로 높이 조절하고 시원하게 청소하세요. 튼튼하고 깔끔한 디자인은 왜 이제 샀나 싶을 정도로 만족하실 거예요. 세탁기 덜덜거리는 소리, 이제 안녕. 핫버튼 세탁기 받침대로 조용하고 쾌적한 세탁 환경을 만들어 보세요.